ดำเนินรายการโดยพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เจิญฮับฟัง มีพระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อแม่ปี้น้องศรัทธาญาติโยม ต้านสาธุชนทุกคนทุกท่าน ธรรมะสวัสดี สวัสดีเมื่อค่ำยามแลง ต้อนฮับท่านตังหลายเข้าสู่รายการสาระธรรมยามแลง รายการสาระธรรมยามแลง ดำเนินรายการโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายการ อยู่ตวยกั๋นตั้งแต่เวลาบ่าย 3 โมงเถิง 4 โมงแลง ณ ตี้สถานีวิทยุแห่งนี้ FM 104.50 วัดฝายหิน มหาวิทยาลัยเจียงใหม่ สถานีวิทยุ FM 100.25 วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา สถานีวิทยุ 106.25 มนต์เสียงธรรม อำเภอแม่แจ่ม 98.75 วัดห้วยตองสัก 88.25 วัดศรีปันเงิน อำเภอสันป่าตอง แล้วก็ตี้ 89.50 บ้านทุ่งเรดิโอ ตลอดจ๋นเถิงท่านผู้ฟังตี้ฮับฟังผ่านระบบออนไลน์ ยูทูบกา เฟซบุ๊กกา ของวัดฝายหิน ตี้ได้ถ่ายทอดเสียงหื้อญาติโยมตังหลายได้ยินได้ฟังอยู่ขณะนี้ ขอบคุณทุกคลื่นทุกสถานี ขอบคุณเจ้าหน้าที่ดีเจ ผู้บริหาร ทุกคลื่นทุกสถานีตี้ได้อำนวยความสะดวก เกาะสัญญาณ เชื่อมสัญญาณ นำรายการนี้ไปสู่ผู้ฟังตางบ้าน 15 นาฬิกา 3 นาที ปะกั๋นวันนี้เป๋นวันจันทร์ตี้ 1 เดือนพฤศจิกายน พุทธศักราช 2564 วันนี้เป๋นวันเดือนเกี๋ยงเหนือ แฮม 11 ค่ำ เดือนเกี๋ยงเหนือแฮม 11 ค่ำ พร่ำว่าเป๋นวันจั๋นทร์ มาปะมาปบกับญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย ในรายก๋านสาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นประจ๋ำทุกวันจั๋นทร์ สลับสับเปลี่ยนกับครูบาอาจ๋ารย์ต๋นอื่น ญาติโยมได้ฟังอะหยังตี้หลากหลาย ต้านผู้ฟังญาติโยม จีวิตคนเฮาก็เหมือนถูกจองจ๋ำ โดยมีโลกแก่นนี้เป๋นตี้ขังเฮา เป๋นโลกตี้เป๋นคุกขนาดใหญ่ ทันทีตี้เฮาลืมต๋าผ่อโลก เฮาก็จะต้องผจญกับภัยหลายอย่าง แล้วก็ทำหื้อมนุษย์เฮาเถิงแก่ความต๋ายได้ทุกนาที ทุกวินาที เหมือนเฮาตังหลายนี่ลอยคออยู่ก๋างทะเล ตี้มีคลื่นทะเลโหมกระหน่ำ ตั๋วเฮาก็มีแต่จะจ๋มลงเป๋นอาหารของสัตว์ในทะเล ภัยในชีวิตก็เหมือนกั๋น บ่ากองเฮาเกิดมาก็มีภัยต่างๆ ตี้ดักซุ่มอยู่ ภัยโดยมรณะภัย ภัยตี้เกิดจากก๋านจะต้องได้ออกมาจากต๊องแม่ บางคนก็ตั้งแต่อยู่ในต๊อง ยังบ่ตันได้เกิดออกมา ยังบ่ตันได้ลืมต๋าผ่อโลก บางคนก็สูดอากาศด้วยตั๋วเอง มืนต๋าผ่อโลกได้บ่กี่นาที ศรัทธาญาติโยม ชราคือความแก่ก็เป๋นภัยอย่างนึ่ง พยาธิก็คือภัยตี้เกิดจากโรคภัยไข้เจ็บ เป๋นภัยตี้ไปอยู่ตังหน้ารอดักเฮา ศรัทธาญาติโยม อันนี้มาทุกทิศทุกทาง เฮาตังหลายจะหลีกเลี่ยงไปไหนก็บ่ได้ ท่านผู้ฟังญาติโยม นอกจากนั้นก็ยังมีภัยตี้เกิดจากคนพาล ภัยตี้เกิดจากผู้บ่หวังดี ภัยตี้เกิดจากหมู่มิจฉาชีพ คนตี้มีมิจฉาทิฐิ นอกจากนี้ก็ยังมีภัยธรรมชาติแถมหลายอย่าง ภัยน้ำท่วม ไฟไหม้ แผ่นดินไหว ตี้จะต้องอพยพคนหนี ตี้เฮาหันต๋ามทีวี ต๋ามสื่อ ต๋ามเฟซบุ๊ก ต๋ามไลฟ์ ตี้เปิ้นเอามาหื้อผ่อนะ บางท่านบางคนก็ประสบด้วยตั๋วเอง บางครั้งบางทีก็ เฮารอดมาได้อย่างใด เกือบเอาชีวิตบ่รอดแล้ว เต้าอี้ก็ยังบ่ปอนะ ศรัทธาญาติโยม ก็ยังมีภัยตี้เกิดจากผลกรรม ตี้เฮาเกยทำไว้ในอดีต ตวยส่งผลมาเถิงจาตินี้ เมื่อตวยมาตัน ศรัทธาญาติโยม บ่ว่าอะหยัง เฮาเกยเบียดเบียนสัตว์กา เฮาก็จะต้องเจ็บไข้ได้ป่วย มีโรคประจ๋ำตั๋วสารพัด เฮาเกยพูดเท็จ เฮาเกยโกหก ก็จะทำหื้อเฮาเป๋นคนตี้มีความจ๋ำเลอะเลือน หลงๆ ลืมๆ เฮาเกยไปลักขโมย เฮาไปคดโกงเปิ้น เมื่อโดนจับได้ก็จะต้องถูกจับ ถูกปรับ ถูกลงโทษ อกุศลกรรมตี้เฮาเกยทำไว้นี่ เฮาจะจ๋ำก็ดี บ่จ๋ำก็ดี เมื่อเถิงเวลาผลของวิบากกรรมนั้นปรากฏแล้ว เฮาก็จะได้ฮับความตุ๊กข์ทรมาน ก๋านตี้เฮาต้องตกอยู่วงล้อมของภัยตังหลาย แบบดิ้นบ่หลุด เกิดแล้วต๋าย ต๋ายแล้วเกิด ต้องตุ๊กข์ทรมานกั๋นอยู่อย่างนี้ นับภพนับจาติบ่ถ้วน ภ เพราะเฮาถูกเครื่องผูก เครื่องผูกรัดมัดไว้ เครื่องผูกตี้มัดเฮาไว้นั้นคือความยินดีปอใจ๋ในกามโยคะ คือยินดีปอใจ๋ในกามคุณ ใค่ฟังเสียงม่วนๆ ใค่กิ๋นอาหารอร่อยๆ ใค่หันรูปสวยรูปงาม ใค่สัมผัสตี้ดี ใค่ได้กลิ่นตี้หอม ได้นึกอะหยังดั่งชอบใจ๋ ดั่งใจ๋หวัง อันนี้เปิ้นฮ้องว่ากามคุณทั้งนั้น เปรียบเสมือนเจื้อกเกลียวแรกตี้มัดตั๋วเฮาไว้ อันตี้สอง ภวโยคะ คือความยินดีปอใจ๋ในรูปฌาน อรูปฌาน มัดตั๋วเฮาติดอยู่กับรูปภพ อรูปภพ แปลว่าจาใด แปลว่า เมื่อได้ปะความสุขจากก๋านตี้ใจ๋เฮาเริ่มสงบ เฮาปฏิบัติจ๋นสมาธิได้เป๋นฌาน บางทีก็ติดอยู่ในความสุขตี้อารมณ์ได้ฌาน เมื่อละจากโลกไปก็ไปเกิดเป๋นพรหม อรูปพรหม ก็ยังบ่ป๊นตี้จะถูกจองจ๋ำ ก็ยังบ่ป๊นในภพสาม บ่ากองหมดบุญแล้วก็จะต้องไปเจอภาวะ ไปปะภัยต่างๆ แถมเหมือนเดิม ทิฏฐิโยคะ คือความยึดมั่นถือมั่น ความกึ๊ดความหันตี้ผิด บ่เข้าใจ๋ว่าอะหยังเป๋นอนิจจัง ทุกขัง อนัตตา มีความหันผิดว่าป้อแม่บ่มีคุณ โลกนี้โลกหน้าบ่มี เนี่ย หันว่าตั๋วเองจะป๊นตุ๊กข์ได้นี่ ก็จะต้องเปิ้งก๋านอ้อนวอน ต้องไปอ้อนวอนต้นไม้จอมปลวก ต้องไปอ้อนวอนต้นไม้ ต้องไปอ้อนวอนแม่น้ำ ต้องอ้อนวอนเดือนดาว หรือสิ่งศักดิ์สิทธิ์ตังหลาย ตี้ตั๋วเก่าหลงเข้าใจ๋ผิด มีความหันผิด อันนี้เป๋นทิฏฐิโยคะ แต่บ่ได้ปฏิบัติตั๋วเองเลย ประก๋านต่อมา อวิชชาโยคะ คือความบ่ฮู้แจ้งในพระสัทธรรม เนื่องจากความสว่างเปล่งแจ้งของใจ๋เฮานี่ยังบ่ปอ เฮาก็เลยบ่หันอริยสัจสี่ เฮาบ่ตันได้พิจารณาว่าต้นเหตุแห่งตุ๊กข์คืออะหยัง จะดับตุ๊กข์ได้อย่างใด แล้วหนตางดับตุ๊กข์เฮาก็ผ่อบ่หัน เครื่องผูกมัดหมู่นี้นี่ ญาติโยมก็เหมือนเจื้อก เหมือนเจื้อกเส้นน้อยๆ สี่เส้นแล้วก็ฟันกั๋นเป๋นเกลียว เป๋นเจื้อกเส้นใหญ่มัดตั๋วเฮาไว้ เนี่ย หื้อเฮาตังหลายทุกคนจะต้องเวียนว่ายต๋ายเกิดในวัฏสงสารนี่บ่ฮู้จักจบจักสิ้น สัตว์โลกก็ต้องปบกับภัยตังหลาย ดิ้นกั๋นบ่หลุด จิตก็เลยบ่ปบกับความเกษม บ่ได้ปบกับความสุข ก็มีสุขอยู่บนโลกเนี่ย แบบสุขๆ ดิบๆ จะหาสุขแต๊ก็บ่ได้ หาอย่างใดก็บ่ปะ ในตี้สุดก็หลงเพลิดเพลินไปวันๆ กำว่าจิตหลุดป๊นหรือว่าจิตเกษมนี่ก็คือสภาพตี้บ่มีเครื่องร้อยรัดอะหยัง โยคะ หรือว่าเครื่องผูก เจื้อกตี้เป๋นเกลียวผูกวัด ผูกมัดไว้นี่ เนี่ย จาใดเฮาเถิงจะหื้อมันปุดขาดไปเลย นั้นก็คือจะต้องปฏิบัติจิตเฮา ก็เอาก๋ำหนด เหมือนนกตี้ถูกปล่อยจากกรง บ่มีอะหยังมาเป๋นเครื่องอึดอัดแถมต่อไป ก็เลยมีความสุขอย่างตี้เข้าใจ๋ว่าเป๋นสุขจากก๋านหลุดป๊น ญาติโยมตังหลาย ก็มีเรื่องราวจะเล่าหื้อฟังเหมือนกั๋น ในสมัยพุทธกาล เป๋นเรื่องราวของพระเถระรูปนึ่ง ต้านตี้เกยได้ฟังแล้วก็ฟังแหมเนาะ พระเถระรูปนี้จื้อว่าพระสุปิยะเถระ เปิ้นได้เกิดเป๋นลูกของคนเฝ้าป่าเหี้ยว เฝ้าป่าจ๊า อยู่ในเมืองสาวัตถี ตั้งแต่เป๋นละอ่อนก็จะได้ฮับก๋านดูถูกเหยียดหยามจากเปื้อนฝูงเป๋นประจ๋ำ เพราะคนตี้ประกอบอาชีพเกี่ยวกับศพนี่ก็ สมัยนั้นก็บ่เป๋นตี้ยกย่องของคน แล้วต้านสุปิยะนี่ก็จะโดนล้อเลียน แล้วก็โดนเปื้อนแกล้งเป๋นประจ๋ำ ชีวิตของต้านตั้งแต่ละอ่อนจ๋นเถิงใหญ่ จ๋นเถิงชรา จ๋นเถิงเฒ่าแก่ก็เป๋นชีวิตตี้น่ารันทดหดหู่ เมื่อพิจารณาหันว่าชีวิตเต๋มไปด้วยความตุ๊กข์อย่างนี้ ก็เลยมุ่งเซาะแสวงหาตางหลุดป๊น ก็ได้เข้าไปหาพระโสปกะเถระ ซึ่งเกยเป๋นเปื้อนฮักกั๋นมาก่อน ไปขอฟังธรรมตี้สำนักของพระโสปกะเถระ เมื่อฟังธรรมแล้วก็เกิดความสลดสังเวชว่า เออ เฮามีชีวิตตี้น่ารันทด เกิดมาก็เป๋นลูกคนเฝ้าป่าเหี้ยว โดนเปื้อนๆ ล้อเลียน ตั้งแต่น้อยจ๋นเถิงใหญ่นี่เฮาบ่เกยปะความสุขอะหยังเลย ก็พิจารณาว่า เออ เฮาจะอยู่กับก๋านครองเรือนนี่ ก็เป๋นภาระตี้หนักหน่วง มีก้าเรื่องตุ๊กอกตุ๊กใจ๋ แล้วก๋านหาโอกาสตี้จะทำใจ๋หื้อบริสุทธิ์นี่เป๋นไปได้ยาก สุปินะเปิ้นก็ตัดสินใจ๋ออกบวช โตยเจ้าหมู่ก็คือพระโสปกะเถระ ออกบวชได้บ่กี่วันน่ะญาติโยม เนื่องจากต้านมีจิตตี้ปลงสังเวชอยู่แล้ว บ่กองเอาใจ๋ปิ๊กมาอยู่ตี้อิริยาบถ ยืนเดินนั่งนอน ใจ๋บ่ออกห่างจากก๋านปฏิบัติ ในตี้สุดก็บรรลุอรหันต์ เป๋นผู้ตี้มีจิตเกษม บ่มีกิเลสเครื่องรวยรัด จากเรื่องราวตี้เล่าหื้อฟังนี้ ศรัทธาญาติโยม เฮาจะหันได้ว่า ก๋านฮู้จักปล่อยวางภาระอันหนักหน่วง จะนำใจ๋ปิ๊กมาไว้ตี้ตั้งเดิม บนฐานเดิม มีอานิสงส์นักขนาดนี้ เฮาจะเข้าไปปบกับความจริงตี้ว่าอนิจจัง ทุกขัง อนัตตา ความเกิดขึ้นตั้งอยู่ดับไปนี่ ก๋านทำสมาธิภาวนานี่เป๋นหนตางตี้ดีตี้สุด ตี้จะทำหื้อใจ๋ของเฮาหลุดป๊นจากกิเลสอาสวะตังหลาย สามารถตี้จะทลายเจื้อกตี้มันมัดร้อยรัดเฮา ศรัทธาญาติโยม หื้อเฮาหมั่นฝึกฝนอบรมตั๋วเองอยู่ตลอดเวลา ท่านผู้ฟังญาติโยม สิ่งตึงหมดตึงมวลเนี่ย บ่ว่าจะเป๋นก๋ายวาจ๋าเนี่ย ล้วนมาจากความนึกคิดของจิตใจ๋ เนี่ยหื้อเกิดภาพต่างๆ อย่างญาติโยมเขานั่งฟังอาตมาอย่างเนี้ย กึ๊ดไปสะปะ มันไปไก๋นะเว้ย ไปไก๋แต๊ๆ จิตของเฮานี่ก็เป๋นจุดเริ่มต้น ตึงดีตึงบ่ดีนะญาติโยม แต่ถ้าเฮาพิจารณา เฮาก็ จิตนี่เป๋นจุดเริ่มต้นของความสำเร็จอะนะ เมื่อเฮาใส่ความพยายามเข้าไป ความสำเร็จก็จะเกิดมา ความคิดริเริ่มสร้างสรรค์ในสิ่งตี้ดีงามก็จะมีแฮงผลักดันอยู่ในใจ๋เฮานี่ แล้วก็ไหลออกมาเป๋นกำอู้ตี้ดี เป๋นก๋านกระทำตี้ดี ผลก็คือสำเร็จสมปรารถนา ความกึ๊ดตี้แตกต่างกั๋น ก็หื้อผลตี้แตกต่างกั๋น หลายคนอาจสงสัยว่าเป๋นจาใดคนเฮาเถิงต่างกั๋นในเรื่องฐานะ ในเรื่องความเป๋นอยู่ รูปร่างหน้าต๋า สติปัญญา สิ่งเหล่านี้เนี่ย ญาติโยม ล้วนแล้วแต่เป๋นผลิตผลมาจากจิตของเฮาตังนั้น มาจากความกึ๊ดของเฮาตังนั้น ขึ้นอยู่กับว่าเฮามีจิตดีกับบ่ดี เฮามีความกึ๊ดดีกับว่าบ่ดี ถ้ามีความกึ๊ดดี ดวงจิตดีแจ่มใส หมั่นหื้อตานฮักษาศีลภาวนา เฮาก็จะได้ฮับผลดี แต่ถ้าดวงจิตบ่ดี เป๋นจิตตี้ขุ่นมัว กึ๊ดบ่ดี ก็ตรงกั๋นข้าม ผลก็ตรงกั๋นข้าม ฉะนั้นญาติโยมจะดีจะฮ้ายก็อยู่ตี้ใจ๋ของเฮา ท่านผู้ฟังตังหลาย องค์พระสัมมาสัมพุทธเจ้า พุทธองค์ทรงสั่งสอนหื้อพุทธบริษัท หื้อมีความฉลาดในก๋านก๋ำหนดจิตตั๋วเอง ถ้าหากว่าเฮายังบ่ฮู้วาระจิตของตั๋วเอง เฮาก็บ่ต้องไปฮู้วาระจิตของคนอื่น อย่างน้อยเฮาต้องฮู้ใจ๋ตั๋วเอง ฮู้เต้าตันกิเลส ตี้มันจะสอดแทรกเข้ามา ตี้มันอาศัยช่องจังหวะ เฮาหื้อช่องว่างเมื่อใด เผลอเมื่อใด มันมาเลยญาติโยม มันจ้องอยู่หั้นนะ ศรัทธาญาติโยม ฉะนั้นเฮาควรจะหื้อใจ๋ของเฮาเนี่ย มีแต่กุศล บ่หื้ออกุศลมันได้ช่องนะ อย่างญาติโยมเขาตื่นเจ๊าขึ้นมาก็อาบน้ำฟังธรรม บ่ายมาก็ฟังธรรม จิตตี้เป๋นกุศลนี่จะหล่อเลี้ยงอยู่หั้น อกุศลมันบ่ได้ช่อง แต่คราวใดตี้เฮาบ่ได้ก๋ำหนดเนี่ย อกุศลมันได้ช่องได้ห้อมแล้วมันโจมตีทันที เหมือนโรคภัยไข้เจ็บ ถ้าร่างก๋ายของเฮาขาดภูมิคุ้มกัน ร่างก๋ายอ่อนแอ โรคต่างๆ มันก็ได้ช่องโจมตีทันที ญาติโยมเปิ้นหื้อก๋ำหนดตี้ไหน คือก๋ำหนดลมหายใจ๋เฮาเนี่ย ชัดตี้สุดนะ เอาลมหายใจ๋ของเฮานี่ เอาก๋ำหนดไปเรื่อยๆ ดูจิตตั๋วเอง บ่หื้อกิเลสมันได้ช่อง ถ้าเฮามีความโขด ถ้าเฮามีความโลภ ถ้าเฮามีความหลง อันใดอันนึ่งเกิดขึ้นตึงสามอย่างนี้นะ หื้อเฮามาผ่อจิต หื้อมาควบคุมใจ๋ตั๋วเอง บังคับใจ๋ของเฮาบ่หื้อกึ๊ดไปในตางตี้บ่ดี อู้ไปในตางตี้บ่ดี ทำไปในตางตี้บ่ดี เปื้อจะปิดช่องอกุศลนั้น แต่ถ้ามันมีเจื้ออยู่หั้น กำนั้นมันจะฮ้องเจ้าหมู่มันมาละ เมื่อเฮากึ๊ดบ่ดี จิตตี้เป๋นอกุศลเกิด กิเลสเข้ามาแทรกแถม เอาไปเอามา ญาติโยมตังหลาย โอ้ ลุเลย คนนั้นก็จะหันไปทำสิ่งตี้บ่ดี อย่างตี้เฮาหันข่าวตึงวันตึงวันเนี่ย นะ เป๋นข่าวออกมา ก็แสดงว่าเขาคนนั้นบ่ได้ควบคุมจิตตั๋วเอง กำอู้วาจ๋าความนึกกึ๊ดถูกกิเลสครอบงำ ตรงกั๋นข้าม ญาติโยมท่านผู้ฟัง ถ้าเฮาสำรวมระวัง นะ เปิ้นเถิงหื้อเฮาสำรวมอายตนะ เหมือนกับเต่าตี้หดแข้งเอาหางเอาหัวปลอดภัย หดเข้าไปเลย อายตนะหก ตา หู จมูก ลิ้น กาย ใจ๋ สำรวมระวัง สำรวมอินทรีย์ บ่หื้อตั๋วอกุศลมันได้ช่อง บ่หื้อกิเลสมาครอบงำ ระวังบ่หื้อบาปเกิดขึ้น บาปนี่มันเกิดขึ้นตั้งแต่นึกแล้วเนาะ พยายามนึกเอาใจ๋ไปตางบุญ เอาใจ๋ไปตางกุศลตลอดเวลา ญาติโยม เมื่อเฮาบันทึกข้อมูลเหมือนคอมพิวเตอร์นี่กะ เฮาจะเอาข้อมูลดีกับว่าบ่ดี อย่างโทรศัพท์เฮานี่กะ อันบ่ดีเฮาก็ลบขว้างเหีย เฮาก็บันทึกเอาเฉพาะอันตี้มันดีๆ เฮามาผ่อ เฮามาเปิดผ่อเมื่อใดใจ๋เฮาม่วน โอ้ เฮานึกเถิง ใจ๋เฮาก็สว่างแจ่มใส มันบ่มีความหมองเลยญาติโยมนะ แต่ถ้าเฮาบันทึกสิ่งตี้บ่ดี เปิดเมื่อใดก็ปะอันเนี้ย เปิดเมื่อใดก็หันอันเนี้ย ทำหื้อใจ๋เฮาขุ่นมัว ทำหื้อใจ๋เฮาเศร้าหมอง ฉะนั้นญาติโยม จิตของเฮาก็เหมือนกับโทรศัพท์ตี้เฮาบันทึกเข้าไป ญาติโยม บาปก็ว่ากิเลส แม้มีอยู่ก็เหมือนบ่มี เพราะมันบ่ได้โอกาสจะแสดงออกละ ตั๋วกุศลตั๋วบุญนี่ปิดบังมันไว้หมดเลย บุคคลนั้นก็จะมีหน้าต๋ายิ้มแย้มแจ่มใส กิริยาท่าทางอ่อนน้อม สวยสดงดงาม นะ เพราะว่าหยังญาติโยม เนี่ย อย่างเฮาบ่ได้แล้ว เนื่องจากเฮามีสติฮู้ตัน โอ้ มาแล้วนี่ เฮามีสติ มีหิริ มีโอตตัปปะ เพียรละชั่วทำดี ทำใจ๋ผ่องใส บาปอกุศลอันใดก็มาทำอันตรายเฮาบ่ได้ อันเนี้ยคือเกราะป้องกันอย่างดี ก็เหมือนพระเถระรูปนึ่ง ตี้เปิ้นสามารถรวมจิตของเปิ้น บ่หื้อบาปอกุศลเกิดขึ้น แม้ความคิด กำอู้ ก๋านกระทำ เปิ้นก็มีความฉลาดในก๋านกึ๊ดก๋านอู้ ผ่อหันอะหยังตี้มาหลอกล่อเย้ายวน หื้อนึกเป๋นธรรมสังเวช จ๋นได้บรรลุธรรมในพุทธศาสนา เรื่องราวเป๋นอย่างใด เรื่องราวก็มีอยู่ว่า ในสมัยพุทธกาล เปิ้นมีงานมหรสพเกิดขึ้น จาวเมืองตังหลายก็ปากั๋นแต่งตั๋วอย่างงาม ตึงป้อจายแม่ญิงออกจากบ้านไปร่วมงานมหรสพอย่างสนุกสนานร่าเริง ไปกั๋นเป๋นนักเป๋นหลายคับคั่ง ในระหว่างตางก็ปรากฏว่ามีแม่ญิงฮูปงาม ป้อจายฮูปหล่อ เดินทางมาตวยกั๋น ขณะเดียวกั๋นนั้นก็เป๋นจังหวะตี้พระเถระต้องอาศัยเส้นทางนั้นเหมือนกั๋น เปื้อจะไปประกอบศาสนกิจ ก็มาสุบตัดกั๋น โคจรมาปะกั๋นโดยบังเอิญ แม่ญิงงามคนนั้นเมื่อหันพระเถระ ขณะตี้ก่ำลังอู้กับฝ่ายป้อจาย ก็ได้หันมาส่งยิ้มหื้อ ยิ้มจ๋นหันเขี้ยวหันฟัน เนี่ย พระเถระหันอาก๋านอย่างนั้นตั้งสติสำรวม เกสาโลมานะขาทันตาตะโจ บ่หื้อกิเลสนั้นเกิดความปอใจ๋ใดๆ บ่ว่าจะสวยบ่สวย จะยิ้มอย่างใดก็ต๋าม พระเถระเปิ้นเป๋นเพียงแค่ภิกษุธรรมดา ยังบ่ได้บรรลุธรรมอะหยังเตื้อ แต่เปิ้นก็อยู่ในโอวาทของพุทธเจ้าว่า เออ หากยังบ่ฉลาดในจิตของผู้อื่น ก็หื้อฉลาดในจิตของตนเอง อย่าได้หื้อกิเลสมันได้ท่า อย่าเสียท่ากิเลส พระเถระท่านก็รวบรวมจิตของตัวเองมาตั้งอยู่บนฐานเดิม พิจารณาความเปลี่ยนแปลงของแม่ญิงคนนี้ หันความบ่งาม โดยเอาเขี้ยวของแม่ญิงคนนี้มาพิจารณากึ๊ดว่า เขี้ยวตี้มีขาว ตี้ขาวงามนี่จะต้องเปลี่ยนไป แถมจากนี้บ่กี่ปี๋ก็จะต้องเสื่อม ต้องหลุด ต้องคลอน ในตี้สุด เขี้ยวฟันของแม่ญิงคนนี้ต้องร่วงออกจากปากหมดเลย เมื่อท่านพิจารณาหันความบ่เตี้ยงอย่างนี้ ก็หันความสงบเลย ญาติโยมตังหลาย เป๋นอุเบกขาธรรม เมื่อใจ๋ของเปิ้นเป๋นอุเบกขา ใจ๋ก็พิจารณาไปเรื่อยๆ มีความละเอียดไปเรื่อยๆ ต๋ามลำดับ จ๋นได้บรรลุฌาน ท่านผู้ฟังญาติโยม บุญเก่าของเปิ้นตี้สั่งสมมานับภพนับจาติบ่ถ้วนก็มาสุบตัดจับปอดี สนับสนุนหนุนหื้อ ในตี้สุดก็เข้าสู่สภาวะธรรมตี้ละเอียด จากโลกิยฌาน ตั้งแต่ปฐมฌาน ทุติยฌาน ตติยฌาน จตุตถฌาน เลื่อนเข้าสู่โลกุตตรฌาน เข้าสู่ฌานโคตรภู โสดาบัน สกิทาคา อนาคา ในตี้สุดก็เป๋นอนาคามี เถิงต๋อนนี้ญาติโยม เป๋นอนาคามีแล้วนี่ ความกำหนัดยินดีในเพศตรงกั๋นข้ามบ่มีแล้ว ผ่อหันมนุษย์ทุกคนเป๋นเปื้อน เกิดแก่เจ็บต๋ายเหมือนกั๋น ผ่อกั๋นเป๋นมิตร เลิกกึ๊ดเรื่องกาม ผ่อแม่ญิงงามๆ ด้วยความฮู้สึกตี้แตกต่างจากต๋อนแรก ผ่อว่าเป๋นเพียงเปื้อนฮ่วมเกิดแก่เจ็บต๋าย เป๋นญาติคนนึ่งเต้าอั้น บ่ได้ผ่อว่างามกับว่าบ่งาม เพราะพระอนาคามีนี่เปิ้นละกิเลสสังโยชน์เบื้องต่ำ สักกายทิฏฐิ วิจิกิจฉา สีลัพพตปรามาส กามราคะ แล้วก็ปฏิฆะ อนาคามีละไปแล้ว เมื่อเปิ้นเข้าเถิงอนาคามี เปิ้นก็ยิ่งมีก๋ำลังใจ๋ขึ้นไปแถม ตี้จะทำความเพียรหื้อได้บรรลุธรรมในสูงสุดคืออรหันตา วันนึ่งเปิ้นไปฟังธรรมกับพระสารีบุตร ซึ่งเป๋นอัครสาวกของพุทธเจ้า เปิ้นก็ปฏิบัติด้วยความเคารพ ป่อยใจ๋ไปต๋ามกระแสของพระธรรม ใจ๋ก็เริ่มละเอียด ละเอียดแล้วก็ละเอียดขึ้นไปแถม ใจ๋ก็นิ่งละเอียดเปื้อจะรองรับคุณธรรมตี้สูงขึ้น โดยฮับกำแนะนำจากพระสารีบุตร ถือว่าเป๋นยอดกัลยาณมิตร รองจากพุทธเจ้า ตั๋วท่านก็ปฏิบัติต๋ามโดยตี้บ่ลังเลสงสัย ในตี้สุดจิตหลุดป๊นจากสังโยชน์ตึงห้า ก็ได้รูปราคะ อรูปราคะ อุทธัจจะ มานะ แล้วก็อวิชชา สำเร็จเป๋นอรหันต์ อันนี้เป๋นสังโยชน์เบื้องสูง ตะกี้นี้สังโยชน์เบื้องต่ำ เมื่ออวิชชาถูกขจัดไปโดยอรหันตมรรค อาโลโก คือแสงสว่างอันบ่มีประมาณ วิชชาและจรณะ บังเกิดขึ้นเป๋นอรหันต์ผล วิชชาสาม วิชชาแปด วิโมกข์แปด อภิญญาหก ปฏิสัมภิทาสี่ จรณะ 15 ก็บังเกิดขึ้นมาพร้อมกั๋น ในตี้สุดท่านก็เป๋นอรหันต์ จบในพรหมจรรย์พุทธศาสนา พ่อแม่ศรัทธาญาติโยม จากเรื่องราวตี้เล่าหื้อฟังนี้ เฮาจะหันว่าความเป๋นผู้ฉลาดในก๋านดูจิตตั๋วเองนี่เป๋นสิ่งสำคัญ ดูจิตเป๋นผู้ฉลาด เป๋นศาสตร์ เป๋นศิลป์ ใผมีสิ่งนี้ถือว่าเป๋นบุญ มีภูมิฮู้ภูมิธรรมตี้สั่งสมมาข้ามภพข้ามจาติ ฉะนั้นคนตี้ปฏิญญาณตนเองว่าเป๋นพุทธมามกะ เป๋นจาวพุทธ หรือแม้กระทั่งจาวโลก ศรัทธาญาติโยมตังหลายก็จะต้องมีศาสตร์มีศิลป์ของชีวิตเปื้อความปลอดภัย เฮากู้คนจ๋ำเป๋นตี้จะต้องมาพิจารณาดำเนินชีวิตหื้อถูกต้องต๋ามพุทธวิธี เฮาโจคดีญาติโยมท่านตังหลาย สาธุชนท่านผู้ฟังทุกคนโจคดีตี้เฮาเกิดมาอยู่ภายใต้ฮ่มเงาบวรพุทธศาสนา เฮาเถิงได้มาฮู้เรื่องบุญเรื่องบาป ฮู้หยังอะหยังดีอะหยังบ่ดี ฮู้ว่าอะหยังเป๋นสาระอะหยังบ่ใจ้สาระ บางทีเฮาอาจจะคุ้นกับสิ่งหมู่นี้ จ๋นหันว่าเป๋นสิ่งธรรมดา อันตี้จริงสิ่งหมู่นี้นี่เป๋นเรื่องสำคัญ แล้วก็มีผลต่อชีวิตของเฮาในปัจจุบันทั้งนั้น ฉะนั้นญาติโยมหื้อตั้งใจ๋ละชั่วทำดี ทำใจ๋หื้อผ่องใส แล้วเฮาจะมีสุคติเป๋นตี้หวังได้นะ ญาติโยม เฮาควรจะมีรัตนตรัยเป๋นสรณะเป๋นตี้เปิ้ง เฮา าตังหลายเกิดมานี่เฮาเปื้อสร้างความดีลอ เฮาสามารถดำเนินชีวิตอยู่บนโลกนี้ได้อย่างปลอดภัย ก๋านตี้เฮาจะเข้าเถิงธรรมะขององค์พระสัมมาสัมพุทธเจ้าตี้ลึกซึ้งได้นั้นนี่ เฮาจะต้องมีความเปียร มีความเปียรปอสมควรนะ ศรัทธาญาติโยม ขี้คร้านนี่บ่สำเร็จอะ ต้องมีความเพียรเน่อ วันต่อไปก็จะได้นำมาเล่าหื้อญาติโยมเขาตังหลายได้ฟังแถมเนาะ ต่อไปก็จะแถมนิทานธรรมะหื้อศรัทธาญาติโยมเหียสักเรื่องนึ่ง นิทานธรรมะวันนี้นำเสนอเรื่องเปรตขอส่วนบุญ นั่น ญาติโยม เปรตขอส่วนบุญมีเรื่องราวเป๋นอย่างใด ก็ลองฟังดังต่อไปนี้ พราหมณ์จาวปาราณสีผู้มั่งคั่ง มีความศรัทธาสละบริจาคทรัพย์ เปื้อสมณะจีพราหมณ์คนยากไร้ คนเดินทาง คนตุ๊กข์คนยากยาจก เขาก็เกียมสิ่งของต่างๆ ไว้พร้อม มีน้ำก็ดี ผ้าเช็ดมือก็ดี ข้าวน้ำต่างๆ แก่ภิกษุผู้เข้ามาโดยความเคารพ ต่อมาพราหมณ์ผู้นี้มีธุระตี้จะต้องไปเมืองอื่นอยู่หลายวัน เขาก็เลยสั่งภรรยาหื้อทำหน้าตี้แตนว่า มานี่ก่อน เธอเนี่ย อย่าหื้อตานตี้เฮาบำเพ็ญนี่หื้อเสื่อมไปเน่อ หื้อทำต่อเนื่องเน่อ ดำเนินไปด้วยความเคารพ เมื่อผู้เป๋นสามีไปแล้ว ผู้เป๋นภรรยานี่ก็บ่ได้ทำต๋ามธรรมเนียมของบ้านนี้ ผู้เป๋นภรรยาหยุดก๋านถวายตานแด่พระสงฆ์ บ่ได้ใส่บาตรเหมือนเก่า บ่ได้นิมนต์ตุ๊เจ้ามาฉันตี้บ้านเหมือนเดิม บ่ได้บริจาคหื้อคนวณิพกพเนจร บ่ได้บริจาคหื้อคนสัญจรไปมาเหมือนเดิม เมื่อมีคนเดินทางมาขอ เพราะว่าเขาเกยได้ ฝ่ายป้อบ้านเกยหื้อ แต่แม่บ้านบ่หื้อ เมื่อคนเดินทางมาแวะขอ บางทีก็มาขอพักขอกิ๋นน้ำ นางนี้ก็จี๊ไปบอกไปปู๊นไป หื้อไปพักศาลาหลังเก่าๆ ตี้ชำรุดทรุดโทรม เมื่อมีคนมาขอข้าวขอน้ำ นางผู้นี้ก็อู้กำหยาบคาย บอกว่า บ่มีหยังจะมาขอแล้วกะ ปู๊น ไปกิ๋นคูดกิ๋นมูตร ขอโต้ษนะญาติโยม คูดก็คือของสกปรกอะ เออ อุจจาระ มูตรก็คือปัสสาวะ น้ำคูดน้ำมูตรตังหลาย เออ หรือบ่อั้นก็หื้อไปกิ๋นของสกปรก เออ เสร็จเรียบร้อย นางผู้นี้ก็ถ่มน้ำลาย ไล่หมู่ตี้มาขอครัวกิ๋นนั้นไป เมื่อนางนี้เถิงแก่กรรมไป โดยอานุภาพของอกุศล โดยจิตตี้บ่ดี ทำหื้อไปเกิดเป๋นเปรต ได้ฮับความตุ๊กข์ด้วยวจีทุจริต เอาไปเอามากรรมเวร ตั๋วเองเอาของบ่ดีหื้อเปิ้นกิ๋น ตั๋วเองต๋ายไปเป๋นเปรต ก็ต้องมากิ๋นครัวตี้เปิ้นเอาขว้างเอาทิ้ง มาดูดดื่มกิ๋นน้ำลายน้ำมูก เสมหะน้ำเหลือง เลือดตี้ไหลย้อยเน่าจากซากศพ ตี้เปิ้นเอาไปฝัง ตี้เปิ้นเอาต๋ายละ เลือดจากศพตี้เน่าอืดปอง เปรตนี้ก็จะต้องมาดูดกิ๋นอย่างนั้น อันนี้ ความตุ๊กข์เดือดฮ้อนตี้ตั๋วเธอได้ทำก็นึกเถิง เฮาเกยกิ๋นตานทำบุญกับพระสารีบุตรลู่นี่ ซึ่งพระสารีบุตรต้านก็เล่าว่านางเปรตเนี่ย เกยเป๋นแม่ของพระสารีบุตรเมื่อห้าจาติตี้แล้ว นางเปรตนี่ก็เลยมาตี้วัดเวฬุวัน เตวดาตี้เปิ้นเฝ้าอยู่ปากประตู๋วัดหั้นก็ห้ามบ่หื้อเข้า นางเปรตนี่ก็บอกว่า ตั๋วข้านี่เป๋นแม่ของพระสารีบุตรเน่อ เมื่อห้าจาติก่อนแล้ว ขอหื้อข้าเข้าไปหา ไปแอ่วหาพระเถระกำเต๊อะ เตวดาก็อนุญาตหื้อเข้าไปได้ นางเปรตก็ไปยืนอยู่ตี้บริเวณเดินจงกรมของพระสารีบุตร ปรากฏก๋ายหื้อพระสารีบุตรได้หัน พระสารีบุตรก็ถามว่า อันนี้ป่วยตั๋วหมด รูปร่างน่าเกลียด ซูบผอม เนื้อตั๋วมีก้าเอ็น มีก้ากระดูก หันซี่โครง อันนี้เป๋นใผ เป๋นใผกั๋นแน่ นางเปรตนี่ก็ตอบว่า เมื่อก่อนตั๋วข้าเกยเป๋นมารดาของต้านเน่อ ต๋อนนี้ก็มาเป๋นเปรต มีแต่ความหิวตลอดเวลา ตึงวันตึงวันนี้ก็ไปเซาะกิ๋นครัวตี้เปิ้นเอาขว้างต๋ามขยะของปฏิกูล น้ำลายตี้เปิ้นถ่มทิ้ง น้ำมูก เสมหะ เลือดหนองของซากศพ ซากสัตว์ ซากมนุษย์ นอนกิ้งเกือกไปต๋ามป่าจ๊า ลูกเหย ลูกเหย ลูกแม่ ขอลูกทำบุญตานอุทิศส่วนบุญหื้อแม่พ่องเต๊อะ เยียะจาใด เยียะจาใด แม่จะป๊นจากภาวะจะต้องบ่ได้กิ๋นของบูดของเน่าอย่างนี้นี่ลูกเหย นั่น นางเปรตได้อู้จานี้ พระสารีบุตรฟังแล้วก็มีจิตอนุเคราะห์ เปิ้นก็ไปปึกษาพระโมคคัลลานะ ไปปึกษาพระอนุรุทธะ ไปปึกษาพระกัปปินะ ว่าจะแป๋งกุฏิถวายสงฆ์ แล้วก็ตานหื้อแม่ ตกเมื่อเจ๊า หมู่ต้านตังหลายเปิ้นก็บิณฑบาตไปเถิงในวังของพระเจ้าพิมพิสาร พระเจ้าพิมพิสารก็ถามสาเหตุตี้มา พระมหาโมคคัลลานะก็กราบทูลเรื่องราวปึกษากับพระเจ้าพิมพิสาร พระเจ้าพิมพิสารทรงทราบเรียบร้อยก็ตรัสหื้อหมู่อำมาตย์ทหารสร้างกุฏิไว้สี่หลัง ไว้ตี้วัดเวฬุวัน แล้วก็สร้างหื้อแหมสี่หลัง เอาไว้ในเขตพระราชวัง แล้วก็ตระเตรียมเครื่องไทยธรรมตังหลาย เมื่อกุฏิสร้างแล้วก็นิมนต์พระพุทธเจ้ามาเป๋นประธานพร้อมกับพระสงฆ์ พระเจ้าพิมพิสารก็ถวายกุฏิ ถวายไทยธรรม พระสารีบุตร พร้อมพุทธเจ้าเป๋นประธาน พระสารีบุตรก็ได้มอบถวาย เจาะจงหื้อพระสงฆ์ตี้มาจากทิศทั้งสี่ มีพระพุทธเจ้าเป๋นประธาน จากนั้นต้านก็อุทิศส่วนบุญไปหื้อนางเปรต ผู้เป๋นแม่ในอดีตชาติ นางเปรตก็อนุโมทนา ทันใดนั้น นางเปรตนี่ก็ละจากก๋านเป๋นเปรตนี่ก็ไปบังเกิดในสวรรค์ เป๋นเทพธิดานี่ ศรัทธาญาติโยม เมื่อมหาโมคคัลลานะเปิ้นไปในเทวโลก นางเทพธิดานี่ก็มาไหว้พระโมคคัลลานะ พระเถระก็ถามเถิงเหตุตี้ได้ฮับผลเนี่ย ได้ขึ้นมาอยู่บนสวรรค์เพราะอันใด นางเทพธิดานี่ก็เล่าเรื่องตึงหมดหื้อพระมหาโมคคัลลานะได้ฟัง ต่อมาพระมหาโมคคัลลานะก็กราบทูลหื้อพระพุทธเจ้าทรงทราบ เมื่อพระองค์ทรงทราบแล้ว พระองค์ก็ทรงนำเรื่องนี้แสดงแก่คนตังหลายได้ฟัง นี่ญาติโยม คติเรื่องนี้ก็ได้ข้อคิดเหมือนกั๋น ได้ข้อคิดสำคัญว่าบุญบ่จ้วย เพราะบ่ได้ทำไว้ ส่วนแห่งบุญจากคนอื่น จ้วยสัตว์ในปรโลกได้ นี่ญาติโยมต้านตังหลาย วันต่อไปถ้ามีเวลาแถมก็จะเอาเรื่องสามเณรราหุลมาเล่าหื้อญาติโยมต้านสาธุชนต้านตังหลายได้ฟังเนาะ เหลียวผ่อเวลาต๋อนนี้ก็ค้างแถม 15 นาทีนะ 15 นาทีนี่ ต้านใดผู้ใดจะสนทนา อู้จ๋าแจ้งผลก๋านฮับฟังก็ขอเจริญปอน โทรเข้ามาอู้จ๋าสนทนากั๋นได้เน่อ ตี้หมายเลข 0998366322 นะ ญาติโยม 0998366322 อ้าว มีเข้ามาเลย ฮับสายอู้จ๋า มีเวลาแถม 15 นาที เดี๋ยวแป๋งไมค์ก่อน นั่น เอาละ แป๋งไมค์แล้ว เปิดโทรศัพท์แล้ว ต่อไปนี้ก็จะฮับสายจากศรัทธาญาติโยมต้านตังหลาย ฮับแล้วเน่อ เจริญปอน ไหว้สา ไหว้สาเจ้าต้านพระครู ฟังต้านพระครูนี่ได้สาระ ได้ความฮู้เน่อต้านพระครู ฟังจากตี้ไหน แม่สาบสะเมิงอะเจ้า แม่อุยอินอะเจ้า ฟังสถานี ถ้าจะแม่นฝายหินเนาะ โมทนาเน่อ สายต่อไป เจริญปอน ครับ ไหว้สาครับต้านพระครู โอ้ ป้ออนุวัฒน์กา ครับผม อนุวัฒน์ หนองจ้อมครับ วันนี้แดดดีเนาะ โอ้ ครับ วันนี้แดดดี ฮ้อนขนาดเลยครับ บ่เปิ้นเป๋นหน้าหนาวสักหน่อย เปิ้นประกาศว่าเข้าหน้าหนาวแล้วนะ ครับ เนาะ แม่เจ๊าหนาว เมื่อวันฮ้อนแต๊ ครับ แม่เจ๊าก็เย็นๆ เนี่ย บ่ใจ้หนาว เย็นๆ เตี้ย 20 ป๋าย 21 22 องศา ครับ บนดอยน่าจะหนาวครับ โอ้ เย็นเนาะ โธ่ 18 19 องศาก็จะต่างกั๋นประมาณ 2 องศาเนาะ ครับ ฟังคลื่นฝายหินเนาะ ครับ โอ้ ขอบคุณเน่อ ครับ ไหว้สาครับ ป้ออนุวัฒน์ อยู่หนองจ้อม สันทราย เจริญปอน ไหว้สา ไหว้สาเจ้าอาจ๋ารย์ ฟังอยู่เน่อ แม่ขันแก้ว แม่แจ่มเจ้า โอ้ แม่ขันแก้ว แม่แจ่มเนาะ มาแล้วเจ้า เจ้า แม่แจ่ม ฟังตั้งแต่ 3 โมงแล้วเนาะ เจ้า ฟังแต่บ่ได้โทรบ่ได้เจ้า ต้องโทรมาพ่องกาเน่อ เจ้า โทรหาต๋นอื่นตวย บ่ใจ้โทรก้าอาตมา โทรหารูปอื่นตวยเน่อ เจ้า เปิ้นจะได้ฮู้ว่า โอ้ ปี้น้องแม่แจ่มฟังอยู่อะเนาะ โทรหากู้ต๋นกู้องค์นะเจ้า ท่านอาจ๋ารย์ ก็ดีแล้ว โอ้ เก่งแต๊ แม่ขันแก้วนี่นะ ถ้ามีโอกาสออกแรง ถ้ามีโควิดจะไปแอ่วหาท่านนะเจ้า เอาก็ไปแอ่วหาแม่ตึงวันเนาะ เอาเสียงไปแอ่วตึงวัน เจ้า โจคดีเน่อ เจ้า ว่าจ๋าเจ้า ดีมีสุข แม่ขันแก้ว จังเครื่องบน มนต์เสียงธรรมแม่แจ่มเนาะ 0998366322 0998366322 เอ้า ฮับสายเนาะ เจริญปอน โทรจากตางใด ติดแล้วเนาะ เจริญปอน ติดแล้ว เอ้า บ่อู้สายใหม่มาแตนเลย เจริญปอน ไหว้สาเจ้า อ้าว โทรจากไหน อันโทรจากแม่นาง แม่ริมเจ้า อำเภอหยังก่อ แม่ริม แม่วิน แม่วิน แม่วาง อำเภอแม่วางเจ้า อ๋อ บ้าน ตำบลแม่วินเจ้า แม่วิน แม่วาง โทรหลายเตื้อแล้วมันบ่ติดเจ้า ฟังสถานีไหนนี่ บ้านทุ่งเรดิโอก้านี่ เจ้า อ๋อ คงจะแม่นนะ 89.5 เนาะ เจ้า ได้สองตี้ อยู่ซ้ายมือ จ้า ได้สองตี้ ตี้อันสีปันเงินก็ได้เน่อ อ๋อ ตี้สีปันเงินนี่ มันเอาไปดังเจ้า 88.25 ก็จับตี้ไหนก็ฟังตี้หั้นก่ะ ตี้ไหน เจ้า ดังก็ฟังหั้น แม่วิน ตี้นี่ชัดเจนดีเจ้า โมทนา แม่วิน อำเภอแม่วาง เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู ว่าไปเลย โทรจากไหน แนะนำเลย ฟังจากแจ้งหัวลินเวียงฝางอะเจ้า ฝนตก ฟังบ่ เดี๋ยวเนี่ย ฟังบ่ค่อยได้ยิน เออ เอา สาธุ 0998366322 เขียนเบอร์ไว้เน่อ เป๋นหยัง เป๋นหยัง ตนไหน เป๋นตนไหน สะเตื้อก็ลืม ญาติโยมก็จ๋ำก้าเบอร์นี้ ตนอื่นเปิ้นบ่ได้ย้ำเบอร์ก็โทรมาหาอาตมานี่ฮะ อย่า เจริญปอน ไหว้สาเจ้า แม่ทอง พ่องทอน เจ้าโฮงฟังอยู่เน่อ อ้าว ฟังชัดดีเนาะ เจ้า เจ้า แม่เจ้า แม่คืน แกฟังอยู่ แม่แลงก็ฟัง แม่แลงก็ฟัง แม่เจ้าก็ฟัง เจ้า ฟังติ๊กๆ วันหน้าจะได้ฟังแหละ โมทนา เจ้า แม่ฟองแจ้ห่มปุ้น เจริญปอน ติดแล้วเนาะ เจ้า ไหว้สาเจ้า ท่านพระครู จากเวียงป่าเป้าเจ้า เวียงป่าเป้า แม่ชีกะ เจ้า เจ้า แม่นเจ้า สาธุเจ้า ฟังตางอินเทอร์เน็ตเนาะ เจ้า ฟังอยู่เจ้า บ่ได้โทรบ่ได้เจ้า ยินดีเน่อ เจ้า สาธุ สาธุเจ้า แม่ชีกันธนี ปี๋นี้ไปสวดตี้ม่อนศรีสองเมืองแหเนาะ สวดอิติปิโสนะ เจริญปอน จากเจ้า จากตางใด จากแม่แจ่มเจ้า โอ้ แม่แจ่มบ้านหยัง บ้านหยัง บ้านตองฝายเจ้า ตองฝายเนาะ เจ้า เออ ได้ยินถี่ก่อแม่ เอ๊ะ บ่ค่อยได้ยินถี่นะ ถ้าว่าอาจ๋ารย์ยงได้ยินถี่นะ เออ อู้ เดี๋ยวนี้ก่ะ บ่าเดี่ยวเนี่ย ได้ยินถี่ก่อ ได้ยินถี่เจ้า แล้วตนอื่นมันบ่ค่อยได้ยินนะ อ๋อ ตนอื่นบ่ค่อยได้ยินถี่ เออ เจ้า มันเสียงมันยังมีน้อยตี้หน่อยมัน ก็เฮาก็เร่ง เร่ง เร่งลำโพง เปิดลำโพงโทรศัพท์หั้นก่ะ เจ้า อ๋อ จื้อหยัง ขอโต้ษเน่อแม่ จื้อแม่สมเจ้า แม่สม โอ้ อายุเต้าใด แม่สม แม่จันสม บ้านตองฝายเจ้า แม่จันสม อายุเต้าใด อายุ 67 แล้วเจ้า อ๋อ ฟังกั๋นไปตึงวันเน่อ เจ้า เดี๋ยวก็มีแถมตน เดี๋ยวก็ฟังแถมตนนะเน่อ เจ้า ฟังตึงวันน่ะ วัน ดี อันวันพฤหัสเจ้า บ่ค่อยได้ยินนะเจ้า วันพฤหัสนี่ ตี้เจ้านั้นเตศน์อัน โมลีไปเลยนั่นนะ อ๋อ อันนั้นบ่ค่อยได้ยินกะ บ่ค่อยได้ยินเจ้า วันพฤหัสนี่รายก๋านไผหมู่ เดี๋ยวจะแก้ไขหื้อเน่อ เจ้า โมทนา แต่ว่า อาจ๋ารย์ยงนี่ ตี้ว่าอาจ๋ารย์นี่มันชัดแล้วเปื้อนนะ ชัดเหลือเปื้อนนะ ชัดเหลือ เออ ดีกะ เป่งแจ้งดีเนาะ เจ้า แล้วใจ๋แล้วเนาะ เจ้า โทรติดได้อู้ได้หยังโตย เจ้า ไหว้สาเจ้า อันนี้เปิ้นอยู่แม่แจ่ม เออ ดีกะ โทรมา แม่แจ่มเริ่มโทรมานักแล้ว 0998366322 15 นาฬิกา 54 นาที เหลือเวลาแถม 6 นาทีเต้าอั้นเน่อ เออ หมู่ใก้มีไหนหมดเหรอ จอมตอง ดอยหล่อ เวียงหนองล่อง บ้านโฮ่ง สันป่าตอง แม่วาง เนี่ย ป่าซาง เนี่ย บ้านธิ บ้านทา 0998366322 บางเตื้อบางครั้งเปิ้นกะ เออ หื้อหมู่ใหม่โทรพ่องเอกอะ บางเตื้อบางครั้งเปิ้นก็ว่า หื้อหมู่ไก๋โทรพ่องกะ เออ ถ้าเฮาหมั่นโทร เฮาก็ติดไหน เฮาก็โทรเหียวันก็ได้ ติดไหน 2 วันก็ได้ เจริญปอน ไหว้สาเจ้า โอ้ อ้าว วันนี้ วันนี้ วันนี้ติด ยังมาติด กู้เตื้อนี่ โอ้ โทรไปติดเตื้อก็เตื้อ วันนี้ก็บ่เคย โจคดีเหรอ ติดเจ้า วันนี้โจคดีเน้อ วันนี้นะ เจ้า อยู่ตี้ไหน อยู่ตำบลต้าตอน บ้านต้าบ่าแกงเจ้า โอ้ ต้าบ่าแกง ต้าตอนปู้นก่อน โอ้ เจ้า ฟังชัดดีเนาะ วันนี้ฮู้สึกว่าชัดเหลือตึงวันเจ้า เออ ชัดแจ๋วดี ฟังกั๋นมาเมินแล้วกะแม่ เจ้า ฟังมาเมินหรือยัง ฟังนี่ฟังมาตั้ง 2-3 ปี๋มาแล้วอะ โอ้ แต่เมื่อเปิ้นเอาสถานีไปเชื่อมกั๋นใหม่ๆ เนาะ เจ้า ตั้งว่าพระคุณเจ้า โอ้ มาตาน เอา อันเตียนน่ะนะ เอาเตียนมาตานน่ะ เออ เตียนมาตานสามอำเภออะ โอ้ 2-3 ปี๋แล้วนี่เนาะ โอ้ เจ้า 2-3 ปี๋แล้ว โอ้ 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 ส่วนใหญ่นี่แม่ฟังเมื่อเจ๊ากะว่าเมื่อแลง กะว่าเมื่อค่ำ กะว่าวันค่ำ เมื่อเจ๊าก็ฟัง เออ เมื่อคืนก็ฟังนะ เออ แล้วก็เมื่อแลง บ่าเดี่ยวนี้ก็ฟัง เออ เออ แต่โทรบ่เกยติดสักเตื้อเจ้า เออ มันม่วนดีนะเนาะ เออ เจ้า ฟัง อันนี้นี่เหมือนอาตมาไปแอ่ว ไปแอ่วต้าตอนปู้นนำเดี๋ยวนี้ อ๋อ เออ ยินดีเน้อ เจ้า ไก๋ก็เหมือนใก้กั๋นไป อบอุ่นดี เจริญปอน ไหว้สาเจ้าต้านพระครู โทรจากตางใด เจ้า วันนี้บ้านขุนลาวเจ้า อ๋อ ขุนลาว เวียงป่าเป้าปู้นน่ะ เจ้า เจ้า อ๋อ เจ้า แม่หยัง จื้อแม่หยัง แม่วิไลเจ้า ฮะ แม่วิไลเจ้า แม่วิไล เออ เจ้า ฟังคลื่นฝายหินนี่กะแม่ เจ้า ฟังคลื่นฝายหินนะเจ้า อ๋อ ได้ยินถี่ก่อนี่ เออ ได้ยินถี่ก่อ เจ้า แม่ก็กึ๊ดยากตี้เปิ้นจะลดความถี่ แม่กั๋วบ่ได้ยิน เออ ตุ๊เจ้าเนี่ยเจ้า เป๋นง่อมใจ๋ไปแต่นะ เออ อินดูเนาะ เออ อดเอา เข้า ถ้าว่า เข้า หากับตี้อันเทคโนโลยีหยังเปิ้น บ่เปิ้นนะเจ้า ใช่ เออ ก็ต้องกับวิทยุ อะหยังเป๋นเฟซบุ๊ก อะหยังเป๋นยูทูบ อะหยังเป๋นซูม เป๋นหยังบ่ฮู้อะแต๊ เอ้ย อินดู ก็เลยคนเฒ่า บ่ได้ยากกับเปิ้นบ่ได้ฮัดเจ้า แป๋งอะ เฮาบ่จ้างก็บ่แป๋งอะเนาะ เจ้า เจ้า เออ ก็เดี๋ยวก็จะหาวิธีหื้อกะ หื้อหมู่อันตี้เปิ้นมีก็เปิ้นมีก็เอาเสียบเข้าเสียงต๋ามสายป้อหลวงหั้นดีกะ มาแล้วเนาะ เจ้า เจ้า เออ ฟังเป๋นประจ๋ำนะเจ้า เออ ยินดี เน่อ จะได้ไปขนทรายขนหิน โอ้ อยู่ จะได้ทำแหมอยู่ เจ้า ตี้ภาษีของเมืองเจ้า จะได้ทำกั๋นแถมอยู่เนาะ เจ้า โจคดี เป๋นก๋ำลังใจ๋หื้อต้านพระครูนะเจ้า ดีมีสุข โอ้ ปี้น้องขุนลาวนี่เปิ้นก็ฟังจัดหนักเหมือนกั๋น ขุนลาวนี่ต๋ำบลแม่เจดีย์ก็ลุ่ม ลุ่มม่อนภาษีสองเมืองหั้นน่ะนะ 0998366322 15 นาฬิกา 57 นาที เหลือเวลาแถม 3 นาที ก็สรุปก่อนเนาะ เอาตี้อี้ก่อน บ่ต้องโทรแล้วเนาะ ญาติโยม อาตมาปิดโทรศัพท์แล้ว คงจะบ่ได้ทวนสาย แต่ก็จะสรุปเรื่องราวสาระตี้ได้อู้ญาติโยมเขาในวันนี้ อันใดตี้ปอจะเก็บไปสอนจิตสอนใจ๋เผยแผ่ได้ก็เจริญปอน นำไปสอนจิตสอนใจ๋ นำไปพิจารณา อันใดตี้บ่ถูกหูบ่ถูกใจ๋ท่านใดก็ขอสุมาอภัย ขอบคุณผู้อำนวยการสถานีตี้เปิ้นฮับสัญญาณอยู่ ขอบคุณทุกท่านทุกคนตี้ติดต๋ามฮับฟังกั๋นตั้งแต่ต้นจ๋นเถิงจบต๋อนนี้ วันอื่นวันหน้าวันต๋ามีโอกาสก็ก้อยมาปะกับศรัทธาญาติโยมแถมเนาะ ขอบคุณตี้ 89.50 บ้านทุ่งเรดิโอ 1 ชั่วโมง เปิ้นมอบเวลาหื้อ ชั่วโมงตี้สอง ญาติโยมก็พื้นตี้สันป่าตอง หางดง ดอยหล่อ ป่าซางนี่ก็ไหลไปตี้ 88.25 สถานีวิทยุพระพุทธศาสนาวัดศรีปันเงิน อำเภอสันป่าตองเนาะ ตี้อื่นก็อยู่ตี้เก่าเนาะ ฝายหิน เมืองฝาง แล้วก็ตี้แม่แจ่ม แล้วก็ห้วยตองสักนี่ก็อยู่ตี้เก่า ต่อไปก็จะเป๋นพระคุณเจ้าตี้อยู่เจียงฮาย เปิ้นจะมาเตศน์ธรรมหื้อฟัง อาตมาลาไปก่อน อายุ วัณโณ สุขัง พลัง